โอ้ย ยับมาอีกแล้ว ได้ สองผืนไปนั่น โอ้ย เอกเนี่ย เสียบอลสักกัน ที่นี่มันเขาบ่เอาดอกพ่อ เขาก็เอาโบราณ โบราณบ่ล่ะเนาะ เอาแบบโบราณเลยบ่พ่อ โบราณเลย อันดับต่อไปก็คือสิมีการเสี่ยงการทาย พี่น้องลูกหลานทุกผู้ทุกคนที่ได้มาร่วมกันมื้อนี้สิเห็น นั่นล่ะโบราณ สิ่งศักดิ์สิทธิ์ที่เพิ่นสิมาแสดงให้เฮาเห็น ว่าฟ้าฝนสิดีหรือสิบ่ดี มื้อนี้เพิ่นก็สิมาแสดงให้เฮาเห็นมื้อนี้ คันบ่ดีก็คือบ่ท่วมหัว คันดีก็คือท่วมหัว เฮาก็สิฮู้กันจังซี่ให้วันดอก หัวบ่เดี๋ยวนี้ ตอนไหนตั๋ว ตอนไหนบ่ตั๋วเดี๋ยวนี้ เอา เข้ามานั่งเป็นบาดนี้เด้อ ที่เลย มาเด้อ มาเบิ่งกับพี่น้องเด้ ขอขอบคุณทางนะครับ หลวงพ่อท่านรอง สาธุอันสุด ใส่วัดแก้วนะครับ ฝนตกแห้ง เสด็จมาฟังกล่าวมาเป็นพระศรีพยานในวันนี้ ว่าฝนจะดีหรือไม่ดีก็ขอให้พระพุทธ พระธรรม พระสงฆ์ บิดามารดา ครูบาอาจารย์ ก็มาแสดงขอให้ลูกค้าลูกขาย ทุกสิ่งทุกอย่างที่มากินมาร่วมกันมื้อนี้ ให้ฮู้จักกัน โอ้ย ดีครับเนี่ย ฝนเว้ย ฝนดีครับพี่น้อง ฝนดีเลย ไปที่พลังเสียงฟ้าเสียงฝน เสียงงัวเสียงควายก็ผ่านไปแล้ว ว่าที่นี่ก็สิมาเสียงน้ำ หาฟ้าหาฝน ว่าฝนสิดีก็ขอให้มันท่วมหัว เอา นับแต่มื้อนี้บัดนี้ต่อไปเป็นต้น เอา ก็เชิญแสดงความนั่นให้ลูกให้หลานให้เห็นเมือหน้าอาหักและบ้านของเฮา เดือนนี้เป็นเดือน 6 ท่วมคันเหมือนกันล่ะปู่ ท่วมคันเลย เดือน 6 ออกมาหา เริ่มแต่มื้อนี้ไป คือบ่ท่วมคัน สิมีฟ้ามีฝนเดือน 6 นี่ คันมีฟ้ามีฝนก็ขอให้น้ำนี่ท่วมหัวเบิ่งกันดู เอา ท่วมคัน ท่วมคัน ขอให้เป็นดังความตั้งอกตั้งใจของหลวงปู่ลูกท่านที่ได้มาเบิ่งมาแยงกันมื้อนี้ ให้เขาได้ไปเว้ากันต่อไป ฝนสิดีตัวปีนี้ ให้เขาได้เว้าเถอะว่า คันบ่ท่วมหัวก็แสดงว่ามันบ่ดี อ้าว เดือน 6 มื้อ 5 ค่ำ 6 ค่ำ 7 ค่ำ เป็นจั่งใด เอา ลองเบิ่งกันดู ทายไปหมดน่ะ เดือน 6 7 ค่ำ 8 ค่ำ มันสิมีฝนบ่ เอา คันมีก็ท่วมหัวมันน่ะ โอ้ 7 ค่ำ 8 ค่ำเด้อพี่น้องเด้อ สิมีฝนเล็กๆน้อยๆ เดือน 6 เฮา 7 ค่ำ 8 ค่ำ เดือนไหนล่ะวะ 9 ค่ำ 10 ค่ำ เบิ่งกันดู บ้าน 11 12 เบิ่งกันดู เอา ขออาหักหลักบ้านของเฮาเนี่ยแสดงฤทธิวิธีให้ลูกบ้านหลานเมืองเฮาเบิ่ง ลูกฝงลูกเทียนมื้อนี้มา ก็มาตั้งใจว่าจะเบิ่งน้ำเบิ่งในนี่ล่ะ เบิ่งฟ้าเบิ่งฝน คันมันดีก็ขอให้ท่วมหัวเบิ่งกันดู 8 ค่ำ 9 ค่ำ 10 ค่ำ 15 ค่ำ เดือน 6 เนี่ย เอาขึ้นมันกันนะ มีบ่ มีฝนบ่ คันบ่มีก็จะขึ้น เอา โอ้ ก็มันสิมีเล็กๆน้อยๆอยู่พี่น้อง มีอยู่ แต่ก็บ่ถึงขัวเนาะ พอไปง่ายมาง่าย เอากะแรม 1 ค่ำ 2 ค่ำ เบิ่งกันดู เดือน 6 บาดที่นี่ ค่ำหนึ่ง 2 ค่ำ 3 ค่ำ เอา ก็ขอให้น้ำนี่ อาหักหลักบ้านของเฮานี่ แสดงฤทธิวิธีขึ้นให้ลูกให้หลานเบิ่ง เบิ่งกันดู มันสิมีบ่ 6 ค่ำ 7 ค่ำ เป็นแรมเด้อ 8 ค่ำ เดือน 6 อ้าว ก็คือสิส่ำนี่เนาะ ฝนก็ได้เนาะ แม่น เอาบาดนี้นะครับ 9 ค่ำ 10 ค่ำ เดือน 6 เบิ่งกันนะ 14 15 ค่ำ เดือนดับ เบิ่งกันนะ มันสิเป็นจั่งใด บ่ได้ บ่ได้ อ้าว จัดจ้อนฮ้อนนะ ก็ว่ามันสิมีอีกอยู่บ่ล่ะพี่น้อง นี่ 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 อ้าว เดือน 6 ดับเด้อพี่น้องเด้อ ฝนสิมี เดือน 6 8 ค่ำ 9 ค่ำ ฝนก็สิมี เดือน 6 7 ค่ำ เอา บาดที่นี่ก็เริ่มเดือน 7 มันก็ได้ บาดที่นี่เริ่มเดือน 7 เอา พี่น้องทั้งหลายก็พากันตั้งอกตั้งใจเบิ่งนะครับเด้อ เดือน 7 ออกไม้ค่ำหนึ่ง มึงก็ดูบาดนี้ เอา ขอฟ้าขอฝนมึงกันนะ สิได้ไปได้เฮ็ดไร่เฮ็ดนาบ่ หรือสิเป็นจั่งใด หรือสิใส่อ้อยใส่ปาล์มหมดหรือบ่ เอาแสดงขึ้นให้ลูกให้หลานเบิ่งกันนะ เอาปู่ เอาปู่ เอาขอให้พุ่งขึ้นกันนะ เดือน 7 ออกไม้ค่ำหนึ่ง 2 ค่ำ เบิ่งกันนะ โอ้ ช้พอไปพี่น้อง อันนี้ก็ได้เนาะ เอา 7 ค่ำ 8 ค่ำ มันก็เดือนละ 7 บาทนี่ อ้าว ขอฟ้าขอฝน แสดงให้ลูกให้หลานเห็น พวกที่มาเบิ่งนำกันหลายๆ ใกล้ชิดติดเคียง บ้านอื่นเพิ่นก็มาคือกัน มาเบิ่งความศักดิ์สิทธิ์จากอาฮักหลักบ้านของเฮามื้อนี้ ขอให้เฮ็ดให้เป็นธรรมเด้อ คันฝนบ่มีก็อย่าให้มันขึ้น คันฝนมีก็อย่าให้มันขึ้น เพื่อลูกบ้านหลานเมืองเฮาสิไปกระจายข่าวต่อไป เอา เดือน 7 กะส่ำนี่ล่ะเนาะ เอา 8 ค่ำ 9 ค่ำ 10 ค่ำ มันก็เดือน 7 บาทนี่ จัดจอดฮ้อนหาหม่องลงเวลามันก็บ่หลายเนาะพี่น้องเนาะ เอา โอ้ เดือน 7 คือพุ่ง เดือน 7 เดือน 7 นี่แต่เก่า ฝนหลายอีหลีวะ แต่พ่อแต่แม่กล้าบังเด้อ ตกจนหล่นเลยวะ บาดนี้ก็เอา สาธุ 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 ตกจนหล่นเลย ใส่ได้เนาะ เดือน 7 นี่เนาะ เอา บาดที่นี่ก็ 14 15 เบิ่งกันดู เดือน 7 มื้อ 14 15 มื้อสิดับ โอ้ย มื้อสิเพ็ง เบิ่งกันดู หล่นอีหลีวะ ตลอดเลย ตลอดเลย เดือน 7 ฝนดีเด้อพี่น้อง อาฮักหลักบ้าน นี่ล่ะพี่น้องเอ้ย ก็เบิ่งด้วยหูด้วยตาตัวเฮาเนาะ คันเบิ่งแล้วก็ไปกระจายข่าวให้ลูกให้หลานให้บ้านให้เมืองเพิ่นฟังว่าฝนปีนี้ เดือนนั้นเป็นจังซั่น เดือนนี้เป็นจังซี่ ก็พอสิฮู้เนาะครับเนาะ เอา ก็ขอเดือน 7 แรม 3 ค่ำ 4 ค่ำ มื้อกันว่าเดือน 7 แรม ตลอด คือเก่าบ่ เอา ก็ขอให้เป็นดังความตั้งใจของลูกของหลาน คันบ่มีฝนก็อย่าขึ้น คันมีฝนก็จะค่อยขึ้น อันนี้เพื่อสิไปกระจายข่าวให้บ้านให้เมืองเพิ่นรู้ ก็ท่านไปทางใดก็พอจำฝนเป็นจังได๋ปีนี้ เพิ่นว่า เอ้า ก็คือเบิ่งนำกันอยู่พี่น้อง ว่าซั่นดอก บาดนี้ก็จะไปถามกัน เฮาฮู้จักแล้วว่าเดือน 7 เดือน 7 แฮม 8 ค่ำ 9 ค่ำ มื้อโน้บาดเดียวเดือน 7 อ้าว เก่า ส่ำเก่า ส่ำเก่า เดือนนี้ครับ เอาเดือน 7 14 15 เบิ่งดู เอา 14 15 มอสิดับไปแล้ว สิดับไปแล้วเดือน 7 เดี๋ยวเอา ขอให้ขึ้นเหมือนกันนะน้ำ ขึ้นกันนะปู่เอ้ย ลูกหลานมาหลายๆ นี่ก็เพื่อความศักดิ์สิทธิ์ อยากฮู้อยากเห็น อยากไปเว้าต่อไปว่าฝนสิดีเดือนนั้น ฝนสิดีเดือนนี้ เขาก็อยากฮู้ เพราะฉะนั้นเฮาก็แสดงกิริยาท่าทางออกให้ลูกบ้านหลานเมือง ลูกเผิ่งลูกเทียนเฮาฮู้เฮาเห็นนำกัน เอา ตลอดเลยพ่อ ตลอด ตลอดทั้งแล้งนะ เดือน 7 นี่ โอ้ เป็นจังได๋เนาะ คือบ่กินขัวจังได๋เนาะ โอ้ ครับ ผู้แทนก็มาตัวนี้ โอ้ เอา ขอบคุณหลายๆ ครับ เอา ก็ขอเดือน 7 ดับเด้อบาดนี้เด้อ เดือน 7 มื้อ 15 ค่ำ มันสิมีฝนบ่ เดือนดับนี่ เอา ขอ ผู้แทนเพิ่นก็มา เพิ่นสิได้ไปกระจายข่าวพุ่นละ เสรภูมิหม้อพุ่นละ บ้านนาแพงไปเลี้ยงบ้านเลี้ยงซอง โอ้ ฝนดีตัวพี่น้อง เดือนนั้นเดือนนี้ เพิ่นก็สิได้ว่า คันบ่ดีก็อย่าให้เพิ่นเห็น บ่ต้องขึ้นเลย ให้เพิ่นไปเว้าว่าฝนบ่ดี เอา คันฝนดีก็ให้ขึ้นเบิ่งเด้อ เดือน 7 ดับ บ่มี บ่มี สองสามปากมาแล้ว เอา ก็มาที่นี่เดือน 8 ออกมาเบิ่งกันดูบาดนี้ เดือน 8 ออกมาเด้อ เดือน 8 ออกมา ขอฟ้าขอฝน ขอให้ลูกให้หลานได้เห็นได้ฮู้ ว่ามันสิมีหรือมันสิบ่มี เดือน 7 ออกมาค่ำหนึ่ง สองค่ำ สามค่ำนี่ เอา เดือน 8 เดือน 8 8 ครับ 8 ประสาทกินแล้ว เห็นไหม เดือน 8 เดือน 8 ฟดเบิ่งเลย เดือน 8 ออกมาให้มึงก็ดู สิเป็นจังได๋ มันมีบ้านเล็กน้อยบ่ เดือน 8 นี่ฝนบ่อยากมีพี่น้อง เอาเดือน 8 กับมื้อ 14 15 มันก็นัดมันก็นะ เข้าพรรษานี่ละ เอา ตอนเข้าพรรษาสิมีฝนมาห้ำบ่นี่ หม้อต้มไก่ อ้าว ขออาฮักหลักบ้านเนี่ยเฮาแสดง ต้มไก่เสี่ยงทาย ที่สีท่าทางออกมาเบิ่งกันดู เสี่ยงฟ้าเสี่ยงฝน บ่มี เดือน 8 นี่ฝนอยากย่องยากพี่น้อง บ่ให้จู เอา จูเที่ยวเดียวเนี่ย ไฟนี่ก็ต้องไปตองบ่ได้ ของอาฮักหลักบ้าน ถ้าขึ้นก็ขึ้นเองจังซี่นะ คันมีก็คือเพิ่นสิให้ขึ้น คันบ่มีแม่นลุกปานใดก็บ่ขึ้นพี่น้อง อาถรรพ์ของมัน มันศักดิ์สิทธิ์แท้ๆ เอากะเดือน 8